ఈరోజు పెసరట్టు వేసుకుంటున్నామండి. కొంచెం పావు కిలో పెసలు, కొంచెం ఒక చిన్న ఎన్ని బియ్యం వేసుకుని వీటితో పెసరట్టు. ఇది రాత్రిపూటలు నానబెట్టేసుకున్నాను పెసల్ని. ఈ బియ్యం కూడా రాత్రి నానబెట్టేసుకున్నాం. ఈ రెండు ఇప్పుడు కొంచెం పచ్చిమిరపకాయలు, కొంచెం అల్లం ముక్క వేసి నేను మిక్సీ పట్టుకుని పెసరట్టు వేసుకుంటాను. ఈరోజు పెసలు, పచ్చిమిరపకాయలు, 2 పచ్చిమిరపకాయలు, కొంచెం చిన్న అల్లం ముక్క, కొంచెం ఉప్పు వేసి మెత్తగా ఇట్లా మిక్సీ పట్టుకున్నానండి. ఇప్పుడు పెసరట్టు వేసుకుందాం. ఈ పెసలు వేసవకాలం ఎంతో చలవ చేస్తాయంటండి, ఆరోగ్యానికి ఎంతో మంచివి. వేసవకాలం ఎక్కువగా వాడుకుంటే మంచిదంటండి. ఇప్పుడు కొంచెం నూనె వేసుకున్నానండి. ప్యాన్ మీద నూనె వేసుకుని పెసరట్టు వేస్తాను. వేసవకాలం పెసరతో చేసే పదార్థాలు తింటే ఒంటికి చక్కగా చలవ చేస్తాయంటండి. పెసరపప్పు చారు, ఈ పెసరతో చేసినటువంటి పదార్థాలు, ఈ పెసరట్టు అట్లాంటివి. పెసలు ఇప్పుడు రైతుల దగ్గర అమ్ముతారండి, హోల్సేల్ ధరలకి. అవి కొనుక్కుని మనకు సరిపడా, మరీ ఎక్కువగా కొనుక్కుంటే పురుగు పట్టేస్తాయి. ఒక 5 కేజీలు అలా కొనుక్కుంటే మనకి కొంతకాలం వస్తాయి. మనం వాడుకునే విధానాన్ని బట్టి వస్తాయి. మనం అట్లా నాటు పెసలు తెచ్చుకుంటే బాగుంటుంది, హైబ్రిడ్ కాకుండా రుచిగా ఉంటుంది. అట్లా తెచ్చుకుని వాడుకోండి. మేము కూడా అలాగే తెచ్చుకున్నాం. ఇప్పుడు ఇందులో కొంచెం ఉల్లిపాయ ముక్కలు వేస్తాను. కొంచెం జీలకర్ర వేస్తాను. ఇప్పుడు ఒకవైపు చక్కగా వేగిపోయిందండి, ఇంకోవైపుకి తిప్పుకుందాం. ఇంకా ఇంకొక వైపు కూడా వేగిపోతే మనకి పెసరట్టు రెడీ అయిపోతుంది. చక్కగా దీన్ని అల్లపు చట్నీతో తింటే చాలా బాగుంటుంది. ఎంతో టేస్టీగా ఉండే పెసరట్టు రెడీ అయిపోయిందండి. ఇప్పుడు మనం దీన్ని కొంచెం అల్లపు చట్నీ వేసుకుని తింటే చాలా బాగుంటుంది. మామూలుగా వేరుశనగపప్పులతో కూడా పచ్చడి చేసుకోవచ్చు. నాకు అల్లపు చట్నీ అందుబాటులో ఉంది, అందుకే నేను ఇది చేసుకుంటున్నాను. మాకు అల్లపు చట్నీతోనే కొంచెం ఇష్టంగా తింటారండి. మీరు కూడా చేసుకోండి. ఎంతో టేస్టీగా ఉండే ఈ పెసరట్టు ఈ వేసవకాలం చాలా మంచిదన్నమాట. ఉంటానండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మరొక వీడియోతో రేపు కలుస్తాను.